ވިދާޅުވެސް ދޮގަކަށް ނުވާނެ. ދެން ފައިސަލްގެ އެކްސްޕީރިއެންސް މި މެޗުގަ މުހިއްމު ކޮށް ބޭނުންކުރުމުގެ މި ނިޔަތުގަ ކަންނޭނގެ މިއަދު ފައިސަލް ފަށާފަ މި އިނދީ. ދެން މި ދެން އަޅުގަނޑުމެން މި ދައްކަނީ ބަދަލަކަށް ހަމްޒާ މުހައްމަދު، ހަމްޒާގެ ބަދަލުގަ ކުޅެން ނުކުމެ. ޕިޗު ހަމަ މުޅިން ތެތިފަ މިއޮތީ. އިބްރާހިމް ވަހީދަށް އޭރިއާ ތެރެއިން ނަގާދެވޭ. ވަރަށް ރީތި ނައްޓާލާ ޖައްސާލި ބޯޅަ ފަހަރު ތަންކޮޅެއް ބާރު ކުރިއަށް ދެމިގަނެވޭތޯ. ތިން ކުޅުންތެރިން ގާން ބީޓުކޮށްފަ ނައްޓާލުމާއެކީގަ ވެއްޓުނީ. ބޯޅަ ހިފަން އޭރިއާ ތެރެއަށް ވަދެ ހުރަސްކޮށްދިނީ. ސީދާ ބަލާލާފަ އިދާން ފަޔަށް ކަނޑާ. އައިޝަމް. އިގްބާލް ރަނގަޅު ފުރުސަތެއް. އައިހަމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެތެރެ ވަންނަ ވާދަފަ. ދެން ނައްޓަން މަސައްކަތް މި ރަނގަޅު ބޯޅަ އޭރިއާ ބޭރުން މި ޖައްސާލީ އައިޝަމް. ދެންމެ އަޅުގަނޑު ހިތުން އެއަށްވުރެ ރަނގަޅު. އަހުސަމް. އައިހަމް ބޮލުން ޖައްސާލީ ޕާކިސްތާނު ބޯޅަ ކައިރި މަޑުކޮށްލަ. އާދިލް ނަބީ ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން ބެލި ނަމަވެސް ރާއްޖޭ ކުޅުންތެރިން ބާރަށް. ޕާކިސްތާނު ކުޅުންތެރިން ބޮލުން ކުރިއަށް ފޮނުވާ ކުޅުންތެރި ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ އިއްބެ. އިދާން އޮފްސައިޑް. އަލީ އެހިސާބުން ކުރިއަށް ފޮނުވާލަން ގަސްތުކުރި. އެހެންނަމަވެސް ގޯލާ އަމާޒުނުވެ ހުރަސް ދަނޑިމަތީ. އޭނަ ކައިރި އައިހަމް. އައިހަމް ނައްޓާ ވަރަށް ރީއްޗަށް އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ މިފަހަރު ކީޕަރު ފައިސަލް. ވަރަށް ވަރަށް ރަނގަޅު ނަގާދިނުމެއް މީ ސީދާ ކުޑަ އޭރިއާ ޑީއޭ. އާދެ، ޕާކިސްތާނު އެޓޭކު ވަރަށް ބޮޑަށް ހަމަ މި ތިން ނަމްބަރު ފަޒާލްއަށް ބިނާ. އިގްބާލް ދެ ކުޅުންތެރިން ނައްޓާލުމާ އެއްފަހަރު އީނާޒް. އިދާން ތާގަ ޖެހިފަ އިގްބާލަށް ވަރަށް ބޮޑު ގޯހެއް ދެންމެ ފަހަތުން. ޕާކިސްތާނު ކުޅުންތެރިންނަށް ބޯޅަ ކުރިއަށް ފޮނުވާނުލެވުނީ. އެހެންނަމަވެސް ވަރަށް ނުރައްކާތެރި އަދިވެސް ޕާކިސްތާނު ކުޅުންތެރިން ކޮންޓްރޯލް ކުރަމުން މިދަނީ އޭރިއާ ތެރޭގަ. ވަރަށް ނުރައްކާތެރި ވަގުތުކޮޅެއް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. އާދެ، މި އީނާޒް ކްލިއާ ކުރަން ޖެހި ބޯޅަ އިދާން ފައިގަ ޖެހިފަ އަނެއްކާ ލިބިގެން މިދިޔައީ ޕާކިސްތާނު ކެޕްޓަނަށް. މި ފުދޭވަރަކަށް ނުރައްކާ ވަގުތުކޮޅެއް މިދިޔައީ. ދެވަނަ ފަހަރަށް ޖައްސާލާފަ 11. ރާއްޖެ ތަންކޮޅެއް ރަނގަޅަށް ދެން ޑީލު ކުރިތަން ފެނިގެން މިދިޔައީ. މާބޮޑު ސްޕޭސެއް ލިބިގެނެއް ނުދިޔަ ޝޮޓެއް ހަދާކަށް ނަމަވެސް. ނަބީ. ނައްޓާ ކުރިއަށް އޭރިއާ ތެރެއަށް މިދިޔަ. އީނާޒް ކޯނަރަކަށް. ހައިޝަމް މި ހުސްވަނީ. ހައިޝަމް އެއްފަހަރުން ހުރަސްކޮށްލަދިނީ. އިދާން. ފުރަތަމަ ހާފުގެ ފަހު މިނެޓް. ނާއިޒް، ނާއިޒް. ތަންކޮޅެއް ހަނިވެއްޖެ. މާ ބޮޑަކަށް ހަމަ ހިޔެއް ނުވޭ ފައުލެއް ހެނެއް. ދެން ރިޕްލޭ ބަލާމަ. ނޫނޭ، ޖާޒީގަ ހަމަ ހިފާފަ އޮތްތަން ފެނިގެން މިދިޔައީ. ހަމަ ޕެނަލްޓީއެއް ދެވޭނެ ވަރުގެ އިންސިޑެންޓެއް ފެނިގެން. އަޅުގަނޑަށް މިތާ ބަލާއިރުގަ ފެންނަނީ. އެންމެ ބޯޅައެއް ކޮންޓްރޯލް ނާއިޒް ކީ ގަޅުން ބައްދަލު ކުރަން. ދާދު އަދި އަހުޒަމްގެ ބަދަލުގަ، އަހުޒަމްގެ ބަދަލުގަ ދެންވެސް މި ނިކުތީ ޒުވާން ކުޅުންތެރިން އަސްރާ އަދި އޭގެ އިތުރުން ސެންޓެ. އޭރިއާ ތެރޭ ސެންޓެ. ނައްޓާފަ ކުރިއަށް ފޮނުވާލީ އޭތޯ ބޭލީ ނައްޓާ އޭނަ ދިފާ ޕާކިސްތާނު ކުޅުން. ހައިޝަމް. އެދުފުރި ދެ ކުޅުންތެރިން އޭރިއާ ތެރޭ ނަގާތި ބޯޅަ ފާރު. ރަނގަޅަށް ސާފްކޮށް ނުލޭ ސެންޓޭ ކުރިއަށް ފޮނުވާލަނީ. އިބްރާހިމް ވަހީދު ކުރިއަށް. ވަރަށް ރަނގަޅު ބޯޅަ އިއްބެ ރޭޕް ކުރެ. މި ދަނޑުމަތީގަ މިތިބެ ކުޅުންތެރިންނަށް ބަލާ ހިސާބުން އެންމެ ރަނގަޅަށް ފޮނުވާލާނެ ކުޅުންތެރިޔާ އިއްބެއަކީ. ދެން އެ ބޯޅަ އެތަނުން ލިބުނަސް އިއްބެ ވަރަށް ހަމަ ސީދާ ގޯލް. ސެންޓޭ ކުރިއަށް ފޮނުވާލަނީ. އައިސަމް ކުރިއަށް ފޮނުވާލި ކީޕަރު ވަރަށް ރަނގަޅު ސީދާ މެދަށް ކުރިއަށް ފޮނުވާލެވުނީ ކީޕަރަށް. އެހެންނަމަވެސް އަޅުމެންނަށް އެއްކަމެއް އެބަ މަދުވޭ. ސެންޓޭއާއެކީ ހަމަ ވަރަށް ބޮޑު ތަފާތެއް އެބަ ފެނޭ. އާދެ، ހަމަ ކުރިން މެޗުގަސް ފެނިގެން ދިޔަ ގޮތަށް ހަމަ ސެންޓޭއަކީ ރަނގަޅު. މަޑުމަޑުން ޖައްސާލި ސެންޓޭއަށް. ވަރަށް ރީތި އިލާން. ބޯޅަ މި ކޮންމެ، އަޅުގަނޑު މި ކޮންމެ ބޯޅައެއްގަ ސެންޓޭގެ ނުފޫޒު އޭނަގެ ދައުރު ވަރަށް ބޮޑަށް މި ފެންނަނީ. ކުރިއަށް މިދާ ކޮންމެ ބޯޅައެއްގަ. ހާރިސް. މުހައްމަދު އަޔާން ކުރިއަށް ފޮނުވާލި ކީޕަރު އަތުން ޖައްސާ. ގޯލް މި ޖެހީ ޕާކިސްތާނު. ޕާކިސްތާނު އުމަރު ނަވާޒް. އަދި ރާއްޖެއަށް ލިބުނު ފުރުސަތުތައް ބޭނުން ނުކުރެވި ކޮޅަށް އައި ބޯޅަ މިވަނީ ގޯލަށް. ހަމަ ކުރިންދުވެސް ހަމަ އަޅުގަނޑުމެން ޓީމަށް ދިމާ މައްސަލަ ދިމާވެގެން މިދިޔައީ. ބައިވަރު ޗާންސަސްތަކެއް ކްރިއޭޓްކޮށް ނުނިމިގެން ދިޔަ. ލިބުނު ފުރުސަތު ހަމަ ބޭނުން. ކީޕަރު ފައިސަލް އަތުގަ. މި އަންނަ ބޯޅަ ޑީލު ނުކުރެވިގެން ދާތަން މި ފެންނަ. އާދެ، ހަމަ ނެގޭނެ ބޯޅައެކޭ އަޅުގަނޑު ދަންނަވާނެ. ވަރަށް ބޮޑު މިސްޓޭކެއް ފައިސަލް. އޭރިއާ ތެރެއަށް ވަދެފަ ކުރިއަށް ފޮނުވާލީ. ކީޕަރު އަތުގަ ޖެހިފަ ނިކުތްއިރުގެ ބޯޅައަކު. ހާރިސް ބޯޅައަކީގަ ޓީމަށް ކުޅުމުގެ ފުރުސަތު ދީގެން. ތިރިތިރިން މި ކުރިއަށް ފޮނުވާލަނީ. ވަރަށް ރަނގަޅު ޓެކުލެއް ދެންމެ. ވަރަށް އަޅުގަނޑު ހިތުން މި އެކު އެކީގަ މި ގެނާ ތިން ބަދަލު ހާއްސަކޮށް ލީޑު ނެގި ތިން ބަދަލު ބަދަލާ އެކީގަ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ވެސް ކްރިއޭޓް. އިއްބެ އައިސް އައިހަމް. ސެންޓޭ ހިސާބު ކުރިއަށް ފޮނުވާ، ދެވަނަ ފަހަރަށް ސެންޓޭ ކުރިއަށް ފޮނުވާލުމުގެ ކުރިން ފައުލެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި ހިސާބުން މި ނިކުންނަނީ އިލާންގެ ބަދަލުގަ. ސައްރަ. ސެންޓޭ ކުރިއަށް ފޮނުވާލި ކުރިމަތީ ތިބި ކުޅުންތެރިން ގައިގަ ޖެހިފަ ކޯނަރަކަށް. އަމްރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން ކީޕަރަށް ދެންމެ އާދިލް ނަބީ. އޭރިއާ ތެރޭ އަބްދުއް ސަމަދު. އާދިލް ނަބީ އޭރިއާ ތެރޭގަ ހުރަސްކޮށްދިނީ. ދަންނަވާނެ. އެ ގައުމީ ޓީމުގެ މިވަރު މެޗަކަށް ކުރިމަތިލާއިރު. ސެންޓޭ ކުރިއަށް ފޮނުވާލަނީ. ގޯލާ ދިމާއަށް ދިޔަ ރަނގަޅަށް ފޮނުވާލުމެއް ކީޕަރު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ފޮނުވާލެވުނު ހަމައެކަނި ބޯޅަ ކަންނޭނގެ މިގޮތަށް މި ރާއްޖެ ހަމަ ގޯލަށް އަމާޒުކޮށް ފޮނުވައެއް ނުލެވޭ. އޭރިއާ ތެރޭ. ހަމްޕު. އައިހަމް. ޑަބަލް ޓަޗެއް ވަރަށް ރަނގަޅު. ކުރިއަށް ފޮނުވާލަން ރަނގަޅު ފުރުސަތެއް ޕާކިސްތާނުން ކުރިއަށް ފޮނުވާލި ގޯލުގެ ތެރެއަށް ރަނގަޅު ކޮމްބިނޭޝަނަކާ އެކީގަ. އަބްދުއްސަމަދު ޝަހުޒާދު ވާތު ފައިން ގޯލުގެ ދުރު ކަނަށް މި ފޮނުވާލީ. ދެންމެ ކީޕަރަށް ކުރެވޭނެ ކަމެއް ނީންނާނެ. ބޯޅައިގެ ދެން ވަރަށް ބޮޑަށް ކާވެއް އިނުމާއެކީ ފައިސަލްއަށް އުނދަގޫވެގެން ދިޔަތަން މި ފެނުނު. ނަމަވެސް މިހާ ސްޕޭސް ޕެނަލްޓީ ބޮކްސް ތެރޭ ލިބުމަކީ ދެ ޓީމު. ނައްސާ. އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިނީ މި. ކޯނަރަކަށް ބޯޅަ އެއްވެސް ޕްރެޝަރެއް ނުދެވި މިދަނީ. އާދެ ހަމަ މާ ބޮޑު ރަނގަޅު އެޓޭކެއް އުފެއްދޭ ތަނެއް ފެނިގެނެއް ނުދޭ. ޕާކިސްތާނު އަނެއްކާވެސް ކުރިއަށް ފޮނުވާލަނީ. ގޯލުގެ ތެރެއަށް. އަރިމަތީ ދަނޑީގަ ޖެހިފަ ގޯލުގެ ތެރެއަށް ވަނީ. ދެންމެ ކީޕަރަށް މިސްރާބު އޮޅުނީ ކަމަށް ބޮޑަށް. ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ހަމަ އެއޮތީ ހަމަ ހުސްކޮށޭ އަޅުގަނޑު ދަންނަވާނެ ދެންމެސް. މާ ބައިވަރު ޓައިމްއާ ސްޕޭސްއާ ލިބެމުން މިދަނީ. ގޯލުގެ ތެރެއަށް ވަދެގެން ޕާކިސްތާނު ތިން ގޯލާ މި ނަތީޖާ. އަޝްފާގު ގޯލެއް އެ ގެއްލުނީ އަނެއްކާވެސް. އޮޓީ. ޒޭން ކުރިއަށް ފޮނުވާލަނީ ގޯލާ ދިމާލަށް ކީޕަރު ފައިސަލް. ޖޯޒީގަ ހިފަހައްޓާލެވި އޮތީ ދެންމެ. އައިސަމް. އޮޓީ. ޒޭން. އަފްސީ މިހާރު މި ފެނިގެން ދިޔައީ އަޅުގަނޑުމެން މި ސަރަހައްދު ފުޓުބޯޅައިގަ ވަރަށް ޕާކިސްތާނު މެޗް ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ކުރިއަށް ހުރި މެޗްތައް ވެސް އަޅުމެން ވަގުތުން ގެނެސްދޭނެ.